พี่น้องครับ ล่าสุดตำรวจจับได้เรียบร้อยครับพี่น้องครับ ต้องบอกว่าชมเชยนะพี่น้องเอ้ย ชมเชยตำรวจบ้านเฮานะครับ เจ้าหน้าที่ตำรวจสามารถจับนางบัวได้แล้วนะครับ เวลา 13 นาฬิกา 00 นะครับ ของวันที่ 23 มังกรนะครับ 2026 นะครับ ที่บ้านหนองบัว เมืองจำปาสัก แขวงจำปาสักนะครับ ที่บ้านของพ่อลาวเองนะครับ ลาวยอมรับ ได้สารภาพว่าลาวเป็นคนได้ลงมือทำนะครับ ลงมือเฮ็ดเองนะครับ พี่น้องครับ นี่แหละครับพี่น้องครับ ต้องบอกว่าผู้ใดเฮ็ดผิดอีหยังมันก็ต้องได้รับกรรมพี่น้องเอ้ยนะครับ หนีบ่พ้นดอกพี่น้องครับ จำไว้พี่น้องต้องจื่อไว้เด้อพี่น้องเด้อนะครับ มาเฮ็ดงานอยู่บ้านเมืองเขาอยู่ประเทศไทย เฮาต้องเคารพนับถือกฎหมายไทยพี่น้องเอ้ยนะครับ เฮ็ดงานกับเจ้านาย เฮาก็ต้องฮักเจ้านาย เฮาต้องซื่อสัตย์กับเจ้านายนะครับ พี่น้องครับ บ่แม่นว่ามาแล้วเฮ็ดแนวสิ่งบ่ดีบ่งามนะครับ มันเสื่อมเสียประเทศลาวเฮานะครับ มันเสื่อมเสียแรงงานลาวเฮาที่มาเฮ็ดงานอยู่ในประเทศไทยพี่น้องเอ้ย นี่แหละครับพี่น้องครับ เฮ็ดกรรมอีหยังไว้ก็ต้องรับกรรมอันนั้น เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่วพี่น้องเอ้ยนะครับ จำไว้เด้อพี่น้องเด้อ คนลาวเฮามาเฮ็ดงานอยู่ในประเทศไทย สุดท้ายก็จับได้พี่น้องเอ้ยนะครับ รอติดตามนะครับ ตำรวจฝั่งไทย หรือว่าฝั่งลาวสิแถลงข่าวพี่น้องเอ้ยนะครับ รอติดตามพี่น้อง